나에게는 오래된 이름이 있다. 그 이름은 길다. 그 이름을 다 부르기 위해서는 누군가의 평생이 필요하다. 어떤 이는 그것도 너무 짧은 기간이라 말한다. 몇백 혹은 수천 년 동안 한 번도 쉬지 않고 불러야 겨우 호명될 수 있을 거라고. 그런데도 누가 정말 그걸 다 불렀다면 그때 그가 발견하는 건 내 이름의 길이가 배로 늘어났다는 사실일 거라 말한다. 내 이름을 듣고 나도 내 이름을 잊었다. 내 이름이 궁금할 적마다 나는 내 이름이었거나 내 이름의 일부였을지 모를 기억을 더듬는다. 그러면 어렴풋이 몇몇 단서가 떠오른다. 나는 누구일까? 그리고 몇 살일까? 태어난 애가 처음으로 터뜨린 울음. 어쩌면 그게 내 울음이었을지 모른다. 죽기 전 허공을 향해 알 수 없는 말을 내뱉은 어떤 이의 절망. 그것이 내 얼굴이었을지 모른다. 복잡한 문법 안에 담긴 단순한 사랑. 그것이 내 표정이었는지 모른다. 범람 직전의 댐처럼 말로 가득 차 출렁이는 슬픔. 그것이 내 성정이었는지 모른다. 나는 내 이름을 못 외운다. 하지만 내가 누구인지 설명할 순 있다. 당신이 누구든 내 말은 당신의 말로 들릴 것이다. 나는 오늘 태어났다. 그리고 곧 사라질 것이다. 우리는 모두 공평하게 하루씩 산다. 노인으로 태어나 하루 더 늙은 뒤 노인으로 죽는다. 그 하루는 어느 종의 역사만큼 길며 그 종의 하품만큼 짧다. 우리는 태어나자마자 우리의 이력을 단숨에 학습한다. 전생으로 태어나 전생으로 죽는다. 우리가 우리의 고유한 단어를 발음하면 저 멀리 심연으로부터 여러 개의 시간이 물수제비 뜬 듯 퐁퐁퐁 하고 단번에 뜀박질에 다가온다. 시공이 밀려온다. 아마 당신네 말도 그럴 것이다. 그것이 오래된 말이기만 하다면, 그렇다면 나는 누구일까? 그리고 몇 명일까? 나는 이 세계에서 하나의 언어가 사라진 순간 그 말에서 빠져나온 숨결과 기운들로 이루어진 영이다. 나는 커다란 눈이자 입, 하루치 목숨으로 태어나 잠시 동안 전생을 굽어보는 말이다. 나는 단수이자 복수, 안개처럼 하나의 덩어리인 동시에 각각의 입자로 존재한다. 나는 내가 나이도록 도운 모든 것의 합, 그러나 그 합들이 스스로를 지워가며 만든 침묵의 무게다. 나는 부재의 부피, 나는 상실의 밀도, 나는 어떤 불빛이 가물대며 버티다 훅 꺼지는 순간 바라는 힘이다. 동물의 사체나 음식이 부패할 때 생기는 자발적 열이다. 나는 누구일까? 그리고 어디 살까? 나는 구름처럼 가볍고 바람처럼 분방해 시시각각 어디로든 이동한다. 그러다 나와 비슷한 것과 쉽게 결합한다. 다른 영과 만나 몸을 섞는다. 몸을 불려 지상에 그림자를 들이운다. 그 그늘로 단어의 수위를 입힌다. 나는 시원이자 결말, 미지이자 지. 거의 모든 것인 동시에 아무것도 아닌 노래다. 나는 이렇게밖에 나를 설명하지 못한다. 다른 부족의 몇몇 문법을 빌려 말한데도 마찬가지다. 우리에겐 뚜렷한 얼굴이나 몸통이 없다. 그렇지만 우리는 우리가 누구인지 안다.
오늘 나는 세상에 단 하나뿐인 언어로 얘기하다. 하나뿐인 죽음을 맞이한 누군가를 떠났다. 그는 후두암에 걸린 노인이었다. 그리고 검은 피부에 놀라우리 많지 희고 무성한 속눈썹을 가지고 있었다. 그의 모골대에는 조그마한 구멍이 나 있었다. 그는 그 구멍으로 말했다. 그 작고 둥근 귀관이 나의 마지막 집이었다. 물론 나는 그의 가슴이나 머리, 눈동자 속에도 머물렀다. 하지만 그의 호흡과 근육, 의지를 빌려 바깥을 쏟아내야 나답게 움직일 수 있었다. 빈번히 오염되고 타인과의 교제에 자주 실패해야 건강해질 수 있었다. 물론 가끔 회복될 수 없는 실패도 있었지만 내가 아는 한 그런 일을 겪지 않은 영은 없었다. 어릴 때 그는 달리기를 잘하는 소년이었다.